สวัสดีครับ พ้อกับโฆษกเสียงทอง ช่องวิเชียรโสมะคือเก่าครับ เข้ามาแล้วกะกดไลค์กดแชร์ เพื่อเป็นกำลังใจให้กับโฆษกเสียงทอง เพื่อสิได้เป็นกำลังใจกับการทำคลิปให้กับพี่กับน้องของเฮาได้เบิ่งกันอีกต่อไปนะครับ พ้อกันมื้อนี้สิเว้าเรื่องขันติและความเมตตา โอ้ เว้าเรื่องธรรมะจักหน่อยเนาะ พอให้พี่น้องเฮาได้มีความรู้สึกตื่นตัวจักหน่อย เพิ่นว่าคนเฮาถ้ามีความเมตตา บ่อาฆาตมาดร้ายกับผู้ใดก็ตาม หรือว่ากับสรรพสัตว์ทั้งหลายก็ตามนะครับ สิมีตั้งแต่ความสุข ถ้าความโกรธ หรือว่าความแค้นมันเกิดขึ้นในใจของเฮา เฮาก็ดับมันไปเสีย ดับมันถิ่มไป ก็คือบ่เอามาคิดให้หนักใจเจ้าของ มันก็สิมีความรู้สึกดีขึ้นนะครับ คือสิ่งที่มันผ่านไปก็ให้มันผ่านไป จบไปอย่างที่บ่มีเหตุการณ์อันใดเกิดขึ้นนะครับ ส่วนลาภยศบัดนี้นะครับ ถ้าเฮามีขันติ ถ้าเฮามีเมตตาอยู่ในใจแล้ว ลาภยศและสรรเสริญสิเข้ามาโดยธรรมชาติ เพิ่นว่า เพราะหยัง เพราะว่าลาภยศเกิดจากการกระทำของเฮาเอง บ่แม่นว่าผู้อื่นสิมาเฮ็ดแทนเฮาได้ คือกันกับเฮาเฮ็ดธรรมชาติ เฮาปลูกธรรมชาติไว้ ปลูกต้นไม้ไว้ ใหญ่ขึ้นมา เขาก็ให้ฮ่ม ให้เงา ให้อากาศดี แล้วก็ให้หมากผลกับเฮาได้เป็นอย่างดี นี่คือความจริงนะครับ ถ้าเฮาทำได้ด้วยคำว่าขันติและเมตตา ทุกอย่างที่เกิดในใจของเฮา และความสำเร็จก็สิเกิดขึ้นกับเฮา ลาภยศสรรเสริญก็สิมาโดยธรรมชาติ ฉะนั้นการทำบ่ให้ตัวเจ้าของอยู่ในความโกรธ ความแค้น บ่อาฆาตมาดร้ายกับผู้ใด ก็สิทำให้เฮามีความสุขตลอดไป มื้อนี้เว้ากับพี่กับน้องส่ำนี้ล่ะเนาะ ฝากพี่ฝากน้องนะครับ เข้ามาแล้วก็กดไลค์กดแชร์ให้โฆษกเสียงทองช่องวิเชียรโสมะนะครับ ขอให้ทุกท่านทุกคนจงมีความสุข สวัสดีครับ